오늘 주보에 보시면 오늘 설교 제목이 무엇입니까? 사람은 무엇으로 사는가입니다. 이 제목은 유명한 러시아 소설가 톨스토이의 단편 소설의 제목입니다. 추운 겨울 외투 한 벌로 부부가 그 옷을 나눠 입고 겨울을 나는 가난한 구두 수성공의 집에서 일어났던 한 에피소드를 이야기하고 있습니다. 천사 미하일은 추운 겨울 벌거벗은 몸으로 세상에 떨어집니다. 교회 모퉁이에서 이를 발견한 구두 수성공은 그의 외투를 그 청년에게 입히고 그를 자기 집으로 데려오게 되면서 이야기가 시작이 됩니다. 이 소설에서는 하나님께서 미하일에게 세 가지 질문에 대한 답을 알아가는 과정을 볼 수가 있습니다. 첫 번째로 사람의 마음에는 무엇이 있는가? 또 두 번째는 사람에게 주어지지 않은 것은 무엇인가? 그리고 사람은 무엇으로 사는가입니다. 사람의 마음에는 무엇이 있는가? 예, 뭐가 있을까요, 여러분? 퀴즈입니다. 네, 정답은 김지연 집사님, 맞췄습니다. 정답은 사랑입니다. 여러분, 사랑이 무엇입니까? 제가 저희 아내한테 사랑이 뭐냐고 이렇게 물어보니까 잘 모르겠다 그러더라고요. 갑자기 돌발적으로 질문을 하니까 잘 모르겠다고 이야기를 하더라고요. 여러분도 한번 마음으로 생각해 보십시오. 사랑이 뭐죠? 사랑을 한번 정의해 보시겠습니까? 우리가 사랑을 하면서도 아이들한테도 사랑한다는 말을 하고, 또 우리가 뭐 가꾸는 식물이나 어떤 동물도 사랑한다고 표현은 참 많이 하는데, 사랑을 한번 정의해 보십시오 이렇게 말하면 글쎄 이렇게 의문을 짓게 됩니다. 때로는 당신 생각에 잠 못 이룬 적도 있었지. 기어가는 둥근 달을 보며 타는 가슴 난 몰래 달랬지. 사랑 사랑 누가 말했나. 향기로운 꽃보다 진하다고. 웃으시는 분은 이게 노래 한 곡조의 가사구나 하는 걸 알게 되실 겁니다. 이 노래 가사에도 사랑 사랑 누가 말했나 이렇게 이야기하는 거죠. 그래서 제가 여러분의 의문을 해소해 드리기 위해서 네이버에서 국어 사전을 한번 찾아봤습니다. 사랑, 어떤 사람이나 존재를 몹시 아끼고 귀중히 여기는 마음, 또 그런 일. 그래서 자연에 대한 사랑이다 뭐 이렇게 할 때 그런 표현을 합니다. 또 어떤 사물이나 대상을 아끼고 소중히 여기거나 즐기는 마음, 또는 그런 일. 나라 사랑, 국어 사랑. 남을 이해하고 돕는 마음, 또는 그런 일. 불우한 이웃에게 사랑의 손길을 보냅시다 할 때 이런 사랑을 씁니다. 그리고 남녀 간에 그리워하거나 좋아하는 마음, 또는 그런 일. 사랑의 눈물다 이런 표현을 하죠. 그리고 또 성적인 매력에 이끌리는 마음, 또는 그런 일. 사랑을 불태우다 이런 표현을 합니다. 또 열렬히 좋아하는 대상, 그녀는 나의 처음이자 마지막 사랑이었다 이렇게 표현하기도 합니다. 사전에서는 이 모든 것을 통칭해서 사랑이라고 말합니다. 넓게 또 참 많이 이렇게 사랑이라는 표현이 사용되는 것을 우리가 볼 수 있습니다. 어쩌면 이렇게 많이 사용되다 보니까 사랑이 뭐냐 이렇게 표현할 때 꼭 집어서 표현하기가 좀 어려운 부분이 있을 것 같습니다. 오늘 우리가 읽은 이 본문은 닉네임이 사랑장이라고 합니다. 사랑장이 어디냐 이러면 성경에 많고 많은 성경의 사랑을 표현하는 부분이 있지만 고린도전서 13장을 사랑장이다 이렇게 표현합니다. 고린도전서 13장 13절에는 믿음, 소망, 사랑 이 세 가지는 항상 있을 것인데 그 중에 제일은 사랑이다 이렇게 표현합니다. 그래서 이 사랑에 대해서 철학자들은 세 가지로 표현을 하고 있습니다. 에로스, 필레오, 아가페의 사랑 이렇게 나누어서 사용하고 있습니다. 에로스는 감각적이고 본능적인 사랑을 말하고요. 또 필레오는 정신적이고 인격적인 사랑을 표현하기도 합니다.
그리고 아가페는 하나님께서 인간에게 주시는 무조건적인 사랑을 표현합니다. 고린도 교회에 세워진 이 고린도에도 아프로디테, 사랑을 대표하는 여신인 아프로디테를 섬기는 신전이 있었습니다. 그런데 참 재미있는 표현이 하나 그때 당시에 있었는데요. 고린도에 이런 표현이 있었다고 합니다. 고린시아 제스타이라는 표현이 있었대요. 이게 한국말로 하면 뭐냐면 고린도인처럼 살다라는 표현이래요. 이게 고린도인처럼 살다. 근데 이 말의 뜻이 뭔지 아세요? 가늠하다라는 뜻입니다. 고린도에 가면 아크로고린토스라는 고린도 지역에 가면 이렇게 언덕, 이렇게 산이 이렇게 멀리 보이는데 그 산 위에 아프로디테 신전이 있었습니다. 그리고 로마 역사가 스트라보는 이 아프로디테 신전의 여사제가 1000명이 넘게 거기서 신전을 섬기고 있었다고 합니다. 그런데 주말이 되면 기이한 현상이 일어나는데요. 인근의 수많은 사람들이 코린시아 제스타이를 외치면서 아프로디테 신전으로 몰려들었다고 합니다. 그곳에서 주말마다 예배라는 이름으로 아프로디테 여신을 섬기는 그 명목으로 음행하는 일들이 일어난 거죠. 그래서 고린도인처럼 살다라는 이 뜻은 아까 전에 뭐라고요? 가늠하다라는 뜻이죠. 그러니까 주변의 사람들이 돈을 싸들고 와가지고 그곳에서 그런 매음 행위를 했다고 합니다. 그러니까 한마디로 고린도는 쾌락의 도시였고 타락의 도시였습니다. 이런 고린도에 하나님의 교회가 세워진 것입니다. 그러나 안타깝게도 우리가 고린도전서를 묵상하면서 보면 이 고린도 지역에 있는 세상 문화가 교회 안에 흘러 들어왔고 교회 안에도 음행의 문제, 또 은사와 예언 등의 다양한 문제들이 교회 안에 있게 되었습니다. 그러고 보면 교회 안에 문제가 없는 것이 이상한 것 같습니다. 고린도 전후서는 이러한 문제를 해결하기 위해서 사도 바울이 이 편지를 쓰고 있는 것입니다. 고린도에 퍼져 있는 고린도인처럼 살다는 이 음행하는 문화, 이것은 사랑일까요, 아닐까요? 사랑일까요, 아닐까요? 갸우뚱하시죠? 아까 전에 전체적으로 사랑은 정의를 넓게 했는데 음행하다, 이게 사랑일까? 속으로는 당연히 사랑 아니죠, 목사님 무슨 말씀하세요, 이러지만 정말 사랑이 아닐까요? 이것 또한 사실은 사랑입니다. 그죠? 내로남불이라는 사자성어 아세요? 내로남불? 네, 내가 하면 로맨스, 남이 하면 불륜이라는 말입니다. 불륜 또한 사랑이죠. 무엇 때문에? 사랑하는 가족, 또 자녀를 버리면서까지, 희생시키면서까지, 모든 수모를 견디면서까지 불륜을 선택할까요? 그게 사랑이라고 믿고 있기 때문입니다. 그런데 이런 사랑에는 특징이 있다는 거죠. 그게 무엇입니까? 기억하십시오. 에로스라는 것입니다. 제가 사전에서, 성경 사전에서 에로스를 검색해 보니까 실제로 에로스를 사용한 성경 구절 하나가 나왔어요. 그래서 제가 여러분과 함께 찾아서 읽어보도록 하겠습니다. 잠언서 7장 18절 말씀입니다. 다 같이 한번 찾겠습니다. 잠언서 7장 18절 말씀입니다. 구약 성경이죠. 중간에 딱 펴서 넘겨보면 잠언이 나옵니다. 시편 다음에 잠언서 7장 18절 말씀, 좀 천천히 하더라도 찾도록 하겠습니다. 7장 18절 말씀, 찾으셨으면 한번 다 같이 읽겠습니다. 시작. 오라, 우리가 아침까지 흡족하게 서로 사랑하며 사랑함으로 희락하자. 여기에 사랑함으로 희락하자, 이게 물론 고대 성경은 히브리어로 적혀져 있지만
히브리어와 목사님 히브리어 맞죠? 네, 예. 히브리어와 헬라어로 이렇게 적혀져 있지만 구약까지도 헬라어로 번역한 성경이 있습니다. 그 성경에 이 사랑함으로 희락하자 이것을 에로스로 번역이 되어 있더라고요. 그래서 제가 이것을 찾아봤습니다. 그래서 이 사랑함으로 희락하자 이 본문을 조금 더 이해하기 위해서 앞뒤로 조금 더 넓게 한번 읽어보겠습니다. 15절부터입니다. 15절부터 22절까지 다 같이 한 목소리로 읽도록 하겠습니다. 15절 시작. 이러므로 내가 너를 맞으려고 나와 내 얼굴을 찾다가 너를 만났도다. 내 침상에는 요와 애굽의 무늬 있는 이불을 폈고 몰약과 침향과 계피를 뿌렸노라. 오라 우리가 아침까지 흡족하게 서로 사랑하며 사랑함으로 희락하자. 남편은 집을 떠나 먼 길을 갔는데 은 주머니를 가졌은즉 보름날에나 집에 돌아오리라 하여 여러 가지 고운 말로 유혹하며 입술에 호리는 말로 깨물어 젊은이가 곧 그를 따라갔으니 소가 도수장으로 가는 것 같고 미련한 자가 벌을 받으려고 쇠사슬에 매이러 가는 것과 같도다. 이야, 하나님의 말씀인데 이게 수준이 상당합니다. 예. 무슨 내용인지 무슨 상황인지 아시겠죠? 남편은 지금 어떻게 보면 일하러 갔는데 남편이 돌아오는 그게 보름이나 걸리니까 거의 없다. 그러니까 젊은 친구여 나와 함께 서로 사랑하여며 사랑함으로 희락하자. 쾌락을 누리자 이 말이죠. 아시겠죠? 여러분 아시겠습니까? 여기서의 이 사랑 고린도인처럼 살자라고 하는 그 에로스는 즉 감각적인 욕망으로 채워져 있는 거예요. 감각적인 욕망으로. 그래서 이 사랑은 굉장히 자기중심적이고 내 욕망을 채우는 그런 사랑이라는 거죠. 그래서 저희 중등부 아이들과 오늘 저는 체조했어요. 내 욕망을 채우는 그런 사랑. 내 욕망을. 이게 중요한 거예요. 그러니까 사랑이긴 한데 이 에로스는 내 욕망을 채우는 그런 사랑인 거예요. 아시겠죠? 자, 그런데 오늘 제가 말씀드린 사람은 무엇으로 사는가에 나오는 그 톨스토이 그 소설에 나오는 그가 찾았던 미하엘 천사가 찾았던 그 사랑은 무엇인지 소설 속의 내용을 조금 보도록 하겠습니다. 구두 수송공의 집에 왔던 천사 미하엘은 하나님의 질문, 첫 번째 질문, 사람은 마음에 무엇이 있는가의 첫 번째 답을 찾았을 때 그가 미소를 지었다 이렇게 소설에 기록하고 있는데요. 그가 찾았던 답, 사랑은 이런 것이었습니다. 외투를 만들 가죽을 사러 간 남편이 그 가죽 사는 것을 돈을 외상값을 받고 양가죽을 사야 되는데 그걸 못 사니까 기분이 조금 꿀꿀해가지고 술을 먹습니다. 그리고 술을 취해가지고 걸어오는데 갑자기 눈앞에 저 기둥이에 뭐가 있냐면 젊은 사람인데 옷을 홀딱 벗고 있는 거예요. 겁이 나가지고 모퉁이를 안 보고 그냥 이렇게 돌아갔는데 그의 마음속에 긍휼한 마음이 있어가지고 자기 외투를 덮어주고 젊은이 여기 있으면 얼어 죽으니까 힘을 내자 이러고 자기 집으로 데리고 옵니다. 그리고 나서 집에 딱 오니까 부인은 옷을 만들 가죽을 들고 왔는지 보니까 남편은 술이 취해 있고 그리고 왜 자기 외투를 입고 있는 옷을 입지 않은 외투만 걸치고 있는 젊은 남자가 딱 들어오는 거예요. 이 부인 마트료나의 마음이 어땠을까요? 화가 났을까요? 화가 나지 않았을까요? 화가 엄청난 거예요. 소설은 이렇게 진행이 됩니다. 남편이 저녁을 달라거든요. 저녁은 없어요. 주정뱅이하고 벌거숭이한테는 줄 저녁은 없다고요. 이렇게 이야기합니다. 그러니까 남편이 좀 무색해하면서 마트로나 말 좀 조심해요. 그러면서 일단 내 말을 먼저 좀 들어보세요. 이야기를 합니다. 주정뱅이한테는 더 들을 말이 없어요. 그래서 당신 같은 술주정뱅이하고 결혼하는 게 아니었는데 마트로나가 갈 때까지 가는 거예요.
보통 이렇게 뭐 결혼 이런 거 언급하고 이러면 지금 갈 때까지 간 겁니다. 그리고 화근이 되었던 이 외투를 확 벗기려고 하다가 솔기가 뜯어집니다. 그리고 그 옷을 머리에 뒤집어 쓰고 집 밖으로 나가려고 하는데 갑자기 걸음을 멈추면서 화를 잠시 누르고 일단 저 사내가 누구인지 한번 알아봐야 되겠다는 생각을 마트로나가 합니다. 그러면서 만약에 저 사람이 좋은 사람이라면 벌거숭이로 있을 리가 없잖아. 이 사람은 셔츠 한 장 안 걸치고 있었어요. 당신이 나쁜 짓 한 게 아니라면 이 사람을 어디에서 데려왔는지 말을 못할 이유가 없잖아요. 이러면서 말을 합니다. 그러면서 그 구두수송공 남편은 그 얘기를 내가 지금 하려던 참이었어 라면서 이야기를 합니다. 그러면서 이런저런 이야기를 하다가 그 남편이 아내에게 이야기합니다. 마트로나, 당신 마음엔 하나님이 없단 말이요. 이렇게 말합니다. 그때 이 말을 듣고 다시 그 벗어 있는 청년을 보는 순간 이 마트로나 마음이 스르르 풀린 거예요. 그리고 빵을 내어줍니다. 그러면서 저녁을 먹이는 거죠. 그리고 그 청년은 미소를 짓습니다. 소설은 이렇게 기록합니다. 미하일이 웃는 모습을 본 것은 세몬의 집에 온 날 마트로나가 저녁을 차려줬을 때 딱 한 번뿐이었다. 이렇게 기록합니다. 여러분, 소설 속에 우리가 발견하는 이 사랑은 어떻습니까? 누구인지도 모르는 이상한 사람에게 다가가 그를 데리고 온 남편에게 화도 났지만 자초지종을 듣고 그녀의 마음을 추스리고 청년을 위해 저녁을 차려주는 마음. 이 굉장히 중요합니다. 잘 들어보십시오. 누구인지도 모르는 이상한 사람에게 다가가 그를 데려온 남편에게 화도 났지만 자초지종을 듣고 그녀의 마음을 추스리고 또 청년을 위해 저녁을 차려주는 마음. 긍휼의 마음이죠. 측은지심이라고도 하고 컴패션이라고도 합니다. 저는 여기에서 에로스가 아닌 하나님의 사랑인 아가페를 발견하고 톨스토이조차도 이 아가페를 이런 식으로 스토리를 만들어서 전하고 있는 것을 발견하게 됩니다. 아가페는 하나님의 사랑인 것입니다. 하나님의 사랑은 잠언 7장에 음란한 여인이 청년을 유혹하며 벌이는 감각적인 욕망, 영어 성경에는 sensuous desire라고 표현하고 있습니다. 그런 감각적인 욕망이 아니라 미하엘을 바라보면서 자신의 마음을 추스리고 저녁을 차려주는 긍휼의 마음, 컴패션. 이것이 바로 아가페적인 하나님의 사랑이라는 것을 우리가 발견할 수 있는 것입니다. 오늘 사도 바울이 고린도 교인들에게 보내는 편지에 기록된 이 사랑은 모두가 에로스가 아닌 아가페로 기록이 되어 있습니다. 다시 그런 마음을 가지고 한번 1절부터 3절까지 읽어보도록 하겠습니다. 시작. 내가 사람의 방언과 천사의 말을 할지라도 사랑이 없으면 소리나는 구리와 울리는 꽹과리가 되고 내가 예언하는 능이 있어 모든 비밀과 모든 지식을 알고 또 산을 옮길 만한 모든 믿음이 있을지라도 사랑이 없으면 내가 아무것도 아니요 내가 내게 있는 모든 것으로 구제하고 또 내 몸을 불사르게 내어줄지라도 사랑이 없으면 내게 아무 유익이 없느니라. 아멘. 오늘 사도 바울은 고린도 교회 안에 있는 은사에 대한 문제를 12장과 14장에서 논하고 있습니다. 그런데 그 사이에 이 사랑장이 있는 거예요. 그러니까 이 사랑을 이해하기 위해서는 12장과 14장을 포함해서 이해를 해야 됩니다. 왜 사도 바울은 은사 사용에 있어서 사랑을 이야기하는지 우리가 정확하게 알 수 있습니다. 고린도 전서 12장 앞으로 조금 더 가보겠습니다. 12장 27절에서 31절은 이렇게 기록하고 있습니다. 너희는 그리스도의 몸이요 지체의 각 부분이라
하나님이 교회 중에 몇을 세우셨으니 첫째는 사도요, 둘째는 선지자요, 셋째는 교사요, 그 다음은 능력을 행하는 자요, 그 다음은 병 고치는 은사와 서로 돕는 것과 다스리는 것과 각종 방언을 말하는 것이라. 다 사도이겠느냐? 다 선지자이겠느냐? 다 교사이겠느냐? 다 능력을 행하는 자이겠느냐? 다 병 고치는 은사를 가진 자이겠느냐? 다 방언을 말하는 자이겠느냐? 다 통역하는 자이겠느냐? 너희는 더 큰 은사를 사모하라. 내가 또한 가장 좋은 길을 너희에게 보이리라. 이렇게 말하면서 이어지는 게 사랑장이라는 거죠. 우리가 조금 전에도 부서장 모임을 하고 우리 교회 구성원만 봐도 모두가 다 목사님일 수 없고, 모두가 다 전도사일 수 없고, 모두가 장로님일 수 없고, 또 교회에서 섬기는 영역에서 보면 어떤 이들은 성가대를 하고, 어떤 분은 식당에서 섬기고, 어떤 분은 바깥에서 주보도 나눠주고, 어떤 분은 청소도 하고 한단 말이죠. 근데 모두가 다 그렇게 할 수는 없다는 거죠. 은사의 부분에서도 마찬가지입니다. 어떤 분은 예언을 하고, 어떤 분은 병을 고치고 하지만 모두가 다 그렇게 할 수 없다라고 이야기하는 거죠. 그런데 사실은 보통은 우리가 어떻습니까? 제가 만약에 병 고치는 은사를 가지고 있으면 하나님 앞에 특별히 이 은사를 받았기 때문에 이게 최고인 거예요. 이게 넘버원인 거예요. 그죠? 그렇기 때문에 다른 사람을 괴롭히기 시작합니다. 야, 너 병 고치는 은사 있어? 병 고치는 은사를 사모해야 하나님을 사랑하는 사람이야, 이러면서 그 사람을 전도해요. 그래서 병 고침을 달라고 기도해라, 막 이렇게 이야기를 합니다. 근데 오늘 사도 바울은 뭐라고 말합니까? 모두가 다 그렇게 할 수 없다는 거예요. 모두가 다 그렇게 할 수 없다. 하나님이 모두에게 은사를 주신 것은 맞다. 하지만 각자에게 다른 은사를 주셨다는 거예요. 어떤 사람은 공통되는 은사가 있을 수도 있습니다. 하지만 모두에게 그 은사를 주셨다고는 말하지 않는 거예요. 그러면서 더 큰 은사를 사모해라, 이렇게 이야기하는 거예요. 그리고 내가 또한 가장 좋은 길을 너희에게 보여겠다고 하면서 말하는 것이 오늘 아가페의 사랑이 있다라고 이야기하는 겁니다. 그러니까 이 아가페의 사랑, 이 사랑은 말이죠, 우리 모두가 소유할 수 있는 하나님의 더 큰 은사라는 거죠. 할렐루야. 이것이 우리에게 있어서 굉장히 중요한 것입니다. 그리고 이어지는 말, 1절 사랑이 없으면, 2절 사랑이 없으면, 3절 사랑이 없으면 소리나는 구리와 울리는 꽹과리가 되고 내가 아무것도 아니고 아무 유익이 없다라는 것이죠. 그러니까 교회의 은사만 난무하면 어떻게 된다고 말합니까? 유익이 없다고 말하는 거예요. 아무것도 아니라고 말하는 것입니다. 저는 이 사랑은 건물을 지탱하는 뼈대와 같다고 생각합니다. 그러니까 더 큰 은사가 있는데 그것이 사랑이라는 거죠. 우리 예람교회를 지탱하고 있는 것, 우리 각 사람인데 그것을 유지해주는 그 뼈대가 뭐냐? 그것은 우리 안에 있는 하나님의 아가페의 사랑이라는 것입니다. 사랑이 없으면 우리는 무너지고 말 것입니다. 그래서 은사만 추구하는 어떤 그런 교회 가보십시오. 주님을 주여 불러 하며 외치는데 어떤 분은 조용히 기도하고 싶은 거예요. 제가 예전에 섬겼던 교회는 정말 조용히 기도하는 교회거든요. 근데 저는 주님 하면서 기도하고 싶은데 주님 하면서 기도하면 한 권사님이 와서 툭툭 칩니다. 조용히 기도하셔야 돼요. 이러면서. 네. 새벽 기도 나가고 싶겠습니까? 네. 상대적인 거잖아요. 그런 다양함을 인정할 수도 있어야 되는 거예요. 그것이 뭐냐면 이 사랑이라는 것으로 표현할 수가 있는 것입니다. 우리가 은사만 강조하면 교회로 지어지는 것이 아니라 교회가 무너져 버리는 거죠. 사랑하는 성도 여러분, 그래서 사랑의 개념을 이해하는 것이 너무나도 중요하죠. 오늘 우리가 읽은 이 4절부터 7절 다시 한번 잘 보십시오. 사랑은 오래 참고, 사랑은 온유하며, 투기하는 자가 되지 않으며, 사랑은 자랑하지 않으며, 교만하지 않으며, 무례히 행치 않으며, 자기의 유익을 굳지 않으며, 성내지 아니하며, 악한 것을
생각지 아니하며 불의를 기뻐하지 아니하며 진리와 함께 기뻐하고 모든 것을 참으며 모든 것을 믿으며 모든 것을 바라며 모든 것을 견디느니라. 네. 내용에 어려움이 없으니까 우리 다 같이 천천히 음미하면서 다 같이 다시 한번 읽겠습니다. 시작. 사랑은 오래 참고 사랑은 온유하며 투기하는 자가 되지 아니하며 사랑은 자랑하지 아니하며 교만하지 아니하며 무례히 행치 아니하며 자기 유익을 굳지 아니하며 성내지 아니하며 악한 것을 생각지 아니하며 불의를 기뻐하지 아니하며 진리와 함께 기뻐하고 모든 것을 참으며 모든 것을 믿으며 모든 것을 바라며 모든 것을 견디니라. 아멘. 이것이 사랑입니다. 이것이 사랑입니다. 사랑이 없으면 안 되는 것이죠. 제가 옛날에 사역했던 분당 우리 교회가 있어요. 분당 우리 교회에 이런 문화가 있습니다. 아무리 옳고 아무리 좋은 아이디어라고 해도 막 소리를 지르면서 성질을 부리면서 주장하면 절대로 안 들어주는 거예요. 막 목사님 이게 맞지 않습니까? 막 이러면서 웅변을 하면 절대로 안 들어주는 거예요. 성도들이 다 안 들어줘요. 그래서 정말 옳고 좋은 아이디어가 있으면 어떻게 해야 되느냐? 혹시 그쪽 교회 가끔 방문해서 무슨 주장을 하실 일이 생기시면 꼭 이렇게 하시면 들어줍니다. 네. 예의를 갖추어서 온유하게 조용히 이야기를 하면 그 주장을 들어줍니다. 예. 효과를 발휘하게 되는 거죠. 지금 곰곰이 제가 생각해 보니까요, 그때는 좀 웃겼거든요. 그런 문화가 있다고 이야기를 듣고 했을 때 지금 곰곰이 생각해 보니까 바로 사랑의 원리인 것 같습니다. 예. 사랑의 원리인 것 같습니다. 온유하다, 사랑은 온유하다 이렇게 이야기하죠. 제가 예전에 어떤 교회에서 그 사역자가 이렇게 모임이 있는데 거기서 어떤 불편한 이야기를 교육자 회의에 이렇게 이야기한 적이 있다는 걸 들었어요. 회의를 주장하시던 목사님이 그 이야기를 듣더니 화를 대뜸 내시더래요. 근데 그것이 이제 계속 반복이 되자 점차 이 회의가 어떻게 된 줄 아세요? 목사님 혼자서 진행하는 회의가 됐대요. 그러니까 무슨 이야기를 하면 목사님이 보러 화를 내시니까 이제 사람들이 내성이 생긴 거죠. 아, 내가 어떤 이야기를 해봤자 목사님이 화낼 거니까 나는 그냥 이야기를 안 하게 되는 거예요. 입을 다 다무는 거죠. 그래서 목사님이 뭐 할 말 있으면 해보세요 이래도 내가 이야기해봤자 화낼 건데 이러면서 그냥 그대로 하겠습니다 뭐 이렇게 되는 거죠. 그래서 아무도 목사님의 안건에 토를 달지 않는 것입니다. 왜요? 이거 이야기 해봤자 화만 낼 테니까요. 제가 지난 교회에 저의 멘토이신 여전도사님이 한 분 계셨습니다. 오늘 이상하게 설교 시간에 여전도사님 예화가 나오네요. 제가 주일 오전 예배 때도 깜짝 놀랐습니다. 목사님이 여전도사님 이야기를 하길래 나도 오늘 오후에 여전도사님 이야기할 건데 목사님하고 짜고 한 거 아닌데 막 이러면서 네. 이분이요 저에게 가끔 이래요. 목사님 중보기도 한다고 적어놓고 왜 여기 책상에 앉아있냐고, 왜 기도하러 안 가세요? 막 이래요. 예. 그러면 뒤에서 하나님이 조 목사 왜 기도 안 해? 이런 목소리가 들리는 것처럼 하나님의 말씀으로 듣고 가야죠 이러면서 제 몸을 다시 한번 복종시키고 가서 기도하고 그럽니다. 목사님 왜 신방 안 가십니까? 막 이렇게 따져요. 이렇게 저의 정신줄을 잡아주시던 분이 계셨습니다. 제가 이분의 피드백을 받을 때는 정말 하나님이 저에게 말씀하시는 것 같이 받아들였어요. 그리고 그렇게 받으니까요 말하는 사람도 기분이 좋은 거예요. 혼을 내면 벌벌 떨면서 그걸 아멘으로 받고 고치고 막 노력하고 애쓰는 모습이 보이니까 그분이 좋은 거예요. 밥 많이 얻어먹었습니다. 네. 네. 근데 제가 나중에 헤어지면서 그랬어요. 존사님, 나중에 존사님 은퇴하시고 정말 또 그러시면 교회를 떠나게 되시면 저랑 꼭 같이 사역했으면 좋겠습니다. 그러면서
다른 거 다 하실 필요 없고요. 저 혼내는 거 이거 딱 하나만 하시면 됩니다. 예. 이거 잘 하실 수 있잖아요. 목사님 왜 기도 안 하세요? 목사님 왜 신방 안 하세요? 목사님 이거 하시기로 하셨잖아요. 왜 안 하세요? 기억 안 나세요? 그러니까 저를 채찍질 해주는 그런 사람이 필요한 거죠. 오늘 말씀을 한번 정리해 보겠습니다. 은사가 없는 사람은 아무도 없는 거예요. 여러분 가운데 나는 은사가 없어 생각하실 분 있으세요? 옆 사람한테 물어보십시오. 분명히 은사가 있습니다. 하나님은 모든 사람에게 각자 다른 은사를 주셨습니다. 어떻게 보면 은사는 쓰디 쓴 약과 같습니다. 약은 어떻습니까? 입에 약을 탁 털어 넣었는데 약이 쓰면 어떻습니까? 퇴하고 뱉어버리는 거죠. 그러나 이 쓴 약이 사랑이라는 캡슐에 쌓여 있다고 생각해 보십시오. 그러면 그 약을 우리는 안전하게 먹을 수가 있는 것입니다. 그 약을 안전하게 먹고 뱃속에 들어가야 이 사랑이 녹으면서 은사가 녹아서 우리의 몸이 건강해지는 겁니다. 할렐루야. 우리가 이 사랑의 캡슐인 이 약의 캡슐과도 같은 사랑, 그리고 여러분에게 하나님이 특별히 주신 그 은사를 잘 활용하여서 정말 우리 교회가 그리고 우리 가정이 아름답게 세워지기를 소망합니다. 내가 중심이 되는 내 욕망을 채우는 감각적인 욕망인 에로스의 사랑을 가지고 교회 사역을 하면 어떻게 되겠습니까? 실제적인 음란 행위가 교회 안에 있다. 사랑이라는 핑계로 육체를 요구한다. 권위로 요구한다. 아니면 특정 은사를 강요하면서 이것이 최고라고 말하면 그 은사가 없는 사람을 무시하고 또 과시하고 그러면서 무너지고 망하는 것입니다. 그러나 하나님의 사랑은 자기 중심적인 에로스적인 사랑이 아니라 아가페의 이타적인 사랑이라는 것입니다. 로마서 8장에 이런 말씀이 있습니다. 우리가 아직 죄인 되었을 때 그리스도께서 우리를 위하여 죽으심으로 하나님께서 우리에 대한 자기의 사랑을 확정하셨느니라. 아직 우리가 죄인 되었을 때, 그러니까 하나님의 마음을 아프게 하고 하나님과의 관계가 단절되었을 때, 그때에 그리스도께서 우리를 위하여 죽으심으로 이루시는 사랑, 긍휼, 동정의 마음, 컴패션, 이것이 바로 하나님의 사랑인 것입니다. 하나님의 사랑이 내가 정말 하나님께 모든 봉사와 물질과 우리의 시간과 그리고 하나님 앞에 내가 잘할 때 시작된 게 아니라 아직 죄인 되었을 때, 우리가 아직 죄인 되었을 때 그 사랑은 시작되었다는 것입니다. 그러니까 아까 전에 그 마트료나가 얼마나 대단한 것입니까? 화가 났지만 자기의 마음을 추스르고 그리고 들으려고 했고 그 자초지정을 듣고 난 다음에 그녀의 마음이 감동하여서 저녁을 차려주면서 미하엘이 웃었던 것입니다. 성경 한 구절 찾고 우리 찬양하고 기도하는 시간 가지겠습니다. 베드로전서 3장 8절 말씀입니다. 베드로전서 3장 8절 마지막으로 말하노니 너희가 다 마음을 같이하여 동정하며 형제를 사랑하며 불쌍히 여기며 겸손하며 이렇게 기록되어 있습니다. 혹시 찾으셨으면 다 같이 한번 읽겠습니다. 시작. 마지막으로 말하노니 너희가 다 마음을 같이하여 동정하며 형제를 사랑하며 불쌍히 여기며 겸손하며. 네. 저는 이 번역본을 보면서 옛날에 우리 개역 한글이 정말 훨씬 좋은 것 같아요. 여기에 동정하며라고 되어 있는 이것을 개역 한글은 체휼하며라고 되어 있습니다. 체휼이라는 단어를 쓰는데 이 체휼이 잘 사용하는 단어는 아니거든요. 근데 이 체휼이 어떤 거냐면 처지를 이해하며 가엽게 여긴다라는 말입니다. 그 처지를 이해하여 가엽게 여긴다. 예람교회 모든 성도님들에게 하나님의 사랑이 심겨져서 처지를 이해하여 가엽게 여기는 마음이 있기를 소망합니다. 사람은 무엇으로 사는가라는 질문에 그 답은 사랑입니다.
하지만 그 사랑은 이기적인 사랑, 이기적인 자기 중심적인 감각적인 사랑이 아니라 체휼하는 사랑, 아가페의 사랑인 것입니다. 그 사랑을 사모하며 세우신 교회와 가정이 이 사랑으로 아름답게 세워져 가기를 소망합니다. 아멘. 이 시간 우리 하나님 앞에 다 같이 찬양하였으면 좋겠습니다. 그 사랑 얼마나, 지금 나오나요? 제가 가사를 한번 읽어드릴게요. 다 표현 못해도 나는 표현하리라. 다 고백 못해도 나는 고백하리라. 다 알 수 없어도 나 알아가리라. 다 닮지 못해도 나 닮아가리라. 무엇을요? 아가페, 그 하나님의 사랑을. 그 사랑이 얼마나 아름다운지, 그 사람이 얼마나 나를 부욕해 하는지, 그 사랑 얼마나 크고 아름다운지, 그 사랑이 얼마나 나를 감격하는지 모릅니다 라는 그런 찬양의 가사인데요. 우리 이제 가사 나오는데, 정말 오늘 이 말씀, 하나님 이기적인 에로스의 사랑이 아니라 하나님의 아가페 사랑을 내게 부어주십시오. 내가 그 사랑을 다 표현 못하고 다 고백 못하지만 내가 할 수 있는 만큼 고백하겠습니다. 내가 할 수 있는 만큼 알겠습니다. 하나님 은혜 부어달라고 하는 마음으로 우리 마음을 다하여 하나님 앞에 찬양하도록 하겠습니다. 다 표현 못해도, 다 표현 못해도, 표현 못해도 난 표현하니라. 다 고백 못해도 나 고백하리라. 다 알 수 없어도 나 알아가리라. 다 닮지 못해도 나 닮아가리라. 다 표현 못해도, 다 표현 못해도 하나님 사랑합니다. 다 고백 못해도 나 고백하리라. 우리가 하나님의 영역을 다 알 수 없지만 하나님 나는 알아가겠습니다. 다 닮지 못해도 나 닮아가리라. 그 사랑 얼마나, 그 사랑 얼마나 아름다운지, 그 사랑 얼마나 날 부욕해 하는지, 그 사랑 얼마나 크고 놀라운지를, 그 사랑 얼마나 나를 감격하게 하는지, 그 사랑 얼마나, 그 사랑 얼마나 아름다운지, 그 사랑 얼마나 날 부욕해 하는지, 그 사랑 얼마나 크고 놀라운지를, 그 사랑 얼마나 나를 감격하게 하는지. 한 번 더 찬양합니다. 다 표현 못해도 나는 표현하겠습니다. 표현하리라. 다 고백 못해도 나 고백하리라. 다 알 수 없어도 나 알아가리라. 다 닮지 못해도 나 닮아가리라. 그 사랑 얼마나 아름다운지, 이것이 바로 아가페의 사랑인 것입니다. 얼마나 날 부욕해 하는지, 그 사랑 얼마나 크고 놀라운지는, 그
감격하게 하는지. 조용히 그 사랑 얼마나 아름다운지, 그 사랑 얼마나 날 부엽게 하는지, 그 사랑 얼마나 크고 놀라운지를, 그 사랑 얼마나 나를 감격하게 하는지. 이 시간 우리 하나님 앞에 우리 한번 찬양했으면 기도했으면 좋겠습니다. 사랑하는 성도 여러분, 여러분의 마음에 바로 이 하나님의 아가페의 사랑이 있습니다. 정말 우리가 추구해야 되는 사랑은 무엇입니까? 나의 욕망을 채우며 내 감각을 만족해 하는 나를 향한 사랑이 아니라 아가페의 사랑, 체휼하는 사랑, 다른 사람의 처지를 이해하여 가엾게 여기는 그 체휼하는 사랑, 다른 사람을 향하는 사랑인 것입니다. 사랑의 방향이 잘못되어 있지는 않습니까? 체휼하는 하나님의 사랑으로 올바른 방향으로 하나님이 기뻐하시는 아름다운 사랑을 하기를 소망합니다. 날 부요하게 하시는 그 하나님의 사랑을 소망하오니 주님 은혜를 달라고 우리 주여 세 번 외치고 하나님 앞에 통성으로 기도하겠습니다. 주여, 주여, 주여. 살아계신 하나님 아버지, 감사와 찬양을 드립니다. 오 하나님 아버지, 고린도전서 3장 13장에 아버지 하나님 그 사랑은 하나님의 아가페적인 사랑이었습니다. 아버지 하나님, 우리가 이기적인 마음으로 세상을 향하여 내 욕심을 채우고 내 이익을 채우고 내 감각을 채우는 그런 사랑을 추구하며 살아왔지는 않습니까? 하나님 아버지, 하나님의 교회를 세우셨을 때 하나님 앞에 이 아가페의 사랑으로 모든 은사를 하나로 묶을 수 있는 하나님의 사랑으로 저희들을 붙잡아 주시옵소서. 주님을 위하여 간절히 바랍니다. 하나님 앞에 온전히 구하오니 하나님 아버지 함께하여 주시옵소서. 주님을 온전히 바라며 나아가는 저희들 되게 하여 주시고 우리의 사랑이 온전한 하나님을 향한 바른 사랑으로 세워질 수 있도록 주여 은혜 베풀어 주시옵소서. 간절히 기도합니다. 우리 사랑하는 성도님들 마음 가운데 하나님의 사랑, 그 체휼하는 사랑, 상대방의 마음을 이해하며 하나님 앞에 가엾게 여기는 그 사랑을 가지며 우리 예람교회가 다른 사회의 일원으로 나아갈 수 있도록 주여 은혜 베풀어 주시옵소서. 오 하나님 아버지, 함께하여 주시옵소서. 주님 감사합니다. 살아계신 하나님 아버지, 고린도 교회를 다시 세워갈 수 있는 것은 다양한 은사나 예언이 아닌 서로를 향한 사랑이었습니다. 오래 참기를, 온유하기를, 투기하는 자가 되지 않기를, 자랑하지 않기를, 교만하지 않기를, 무례히 행치 않기를, 자기의 유익을 굳지 않기를, 성내지 않기를, 악한 것을 생각지 않기를, 불의를 기뻐하지 않기를 원합니다. 진리와 함께 기뻐하고 모든 것을 참으며 모든 것을 믿으며 모든 것을 바라며 모든 것을 견디기를 소망합니다. 주님 은혜를 베풀어 주시옵소서. 우리 사랑하는 예람교회도 이 하나님의 사랑, 이 하나님의 체휼하는 사랑이 우리 모든 성도님들 가운데 풍성하게 하여 주시고 그 사랑으로 우리 모든 성도들이 연합하게 하여서 정말 이 예람교회 공동체가 하나님 앞에 아름답게 세워져 가게 하여 주시옵소서. 우리 주 예수 그리스도의 은혜와 하나님 아버지의 다음없는 사랑과 성령님의 감동 감화 위로 교통 충만하심의 역사가 이기적인 자기 중심적인 사랑이 아닌 체휼하는 하나님의 아가페의 사랑을 사모하며 세우신 교회와 가정을 세워가기를 원하는 예람교회 모든 성도들의 머리 위에 지금부터 영원토록 함께 하시기를 간절히 축원하옵나이다.
아멘.